부동산 직거래 부동산 119. 경기 광주시 퇴촌면, 팔당호 고급 전원주택 매매, 단독주택급 매매, 고급 별장주택급 매물. 조용하고 물맑은 팔당호, 경안천 인근에 있는 고급 전원주택입니다. 경기 광주에서 강남까지 40분 거리로 서울 출퇴근이 가능합니다. 건물은 두 동으로 본체 30평 한 동, 별채 29평 한 동이고 별채는 별도로 임대를 줘도 됩니다. 철근 콘크리트와 조적조 구조로 튼튼하고 단열이 매우 잘 되어 있습니다. 난방은 도시가스와 주물벽난로를 사용하고 있고 건식사우나, 상수도, 지하안반수가 별도로 있습니다. 지하실, 텃밭 10평, 전문 조경 시공업체가 시공한 아름다운 정원, 작은 파고라가 있어 야외에서 식사와 바베큐가 가능합니다. 예쁜 정원이 있는 고급 전원주택입니다. 토지 면적 892제곱미터 270평, 건축 면적 198제곱미터 59평, 부동산 직거래. 집 구할 때 부동산 119 중개수수료도 무료랍니다. 부동산 119로 오세요. 수십 수천 만원 절약하는 길. 중개 수수료가 없는 부동산 직거래 전문 사이트 인터넷 부동산 119. 부동산 119. 부동산 직거래 부동산 119. 아파트 팔고 전원주택 샀네. 상가 점포 팔고 땅 주인 됐네. 신속한 직거래 부동산 119. 주택 전월세 등록비 무료. 부동산 직거래 부동산 119. 부동산 119. 부동산 직거래 부동산 119. 아파트 팔고 전원주택 샀네. 상가 점포 팔고 땅 주인 됐네. 주택 전월세 등록비 무료. 검색창에 부동산 119. 부동산 직거래 부동산 119. 집 구할 때 부동산 119. 중개수수료도 무료랍니다. 부동산 119로 오세요. 수십 수천 만원 절약하는 길. 중개 수수료가 없는 부동산 직거래 전문 사이트 인터넷 부동산 119. 부동산 119. 잠깐, 구체적인 정보 확인 방법은 1. 스마트폰 사용자는 제목을 클릭하거나 제목 옆에 아래 화살표 클릭. 2. PC 사용자는 본 동영상 바로 하단에 더보기 클릭하세요. 부동산 119 공식 홈페이지 www.bd119.com에서 40만 건 부동산 직거래 매물 확인하세요. 부동산 119 국내 1위 부동산 직거래 구독, 좋아요, 클릭 부탁합니다. 유튜브에 매물 광고하는 중개업소에서는 부동산 매물 접수 시에 동영상 제작비 명목으로 약 300만 원을 후불제로 받고 있으나 당사에서는 조건을 갖춘 고객에 한해 동영상을 무료 제작해서 무료 등록해 드립니다. 본 매물은 부동산 119 홈페이지 유튜브 동영상, 네이버 카페, 다음 카페, 네이버 블로그, 다음 블로그, 페이스북, 트위터, 티스토리 등 총 9곳에서 홍보되고 있습니다. 전국 부동산 직거래 매물 접수 전화번호 국번 없이 1577-1624로 전화주세요.